그러다 2021년 9월 박현태 씨에게 전화 한 통이 왔습니다. 발신인은 충청북도에 사는 68세 농부 유모 씨. TV에서 그 가족 사진을 봤는데요. 제가 뭔가 알 것 같아서요. 2019년 겨울에 제 논 옆 야산에 차 한 대가 밤새 세워져 있었거든요. 그 차에서 사람들이 내리고 집 내리고 한참 있다가 차는 떠나고 사람들은 산으로 들어갔어요. 그때 이상하다 생각은 했는데 남의 일이라 신경을 안 썼어요. 근데 지금 생각하면 박현태 씨는 즉시 경찰에 이 제보를 넘겼습니다. 잠들어 있던 수사가 다시 눈을 떴습니다.